నలుగురు కూర్చుంటే ఎక్స్ట్రా అధికారం ఉన్నా ఎక్స్ట్రానే అధికారం కెమెరా తెలియదు కాదు కదా ముందు కెమెరా పడుతున్నాను నేను. కార్యవర్గ సభ్యులు పిసిసి ప్రెసిడెంట్ గారు రఘువీరారెడ్డి గారు, బొత్స సత్యనారాయణ గారు ఎక్స్ పిసిసి ప్రెసిడెంట్ గారు, రాజ్యసభ సభ్యులు మన కాంగ్రెస్ పార్టీ నాయకులు కేవీపీ రామచంద్రరావు గారు, అలాగే పెద్దలు కృష్ణారెడ్డి గారు పూర్వ వైభవానికి తీసుకొచ్చేదానికి రివ్యూ చేసుకునేదానికి తొలి సమావేశం జరుపుకోబోతున్నాము 18వ తారీఖు. ప్రతి కార్యవర్గం కాంగ్రెస్ పార్టీలో ఉన్నటువంటి సభ్యులందరికీ, కాంగ్రెస్ అభిమానులకి, మండలంలో ప్రతి మండల నాయకులకి మీ మూలకంగా తెలియజేయడమైనటువంటిది 18వ తారీఖు కాన్స్టిట్యున్సీ వైజ్ రివ్యూ కూడా ఉంటుంది. ఆ కాన్స్టిట్యున్సీలో రివ్యూలో మీ అభిప్రాయాలు తెలుపుకోవాల్సినటువంటి అవసరం ఉంటుంది. కాబట్టి పిసిసి అధ్యక్షుడి దగ్గర, ఇన్ఛార్జీల దగ్గర నుంచి, కమిటీల దగ్గర నుంచి నిర్ణయించుకునేదానికి ఇది మంచి అవకాశం. కాబట్టి కాంగ్రెస్ అభిమానులు, కార్యకర్తలు అందరూ ఖచ్చితంగా ఆ రోజు కాన్స్టిట్యున్సీ వైజ్ పాల్గొని ఆ సభని జయప్రదం చేయవలసిందిగా మీ ద్వారా ప్రతి ఒక్కరికి తెలియజేస్తూ దశ దిశ కాంగ్రెస్ పార్టీకి నిర్దేశించేదానికోసం కాంగ్రెస్ పెద్దలందరూ వస్తున్నారు. కాబట్టి కాంగ్రెస్ ముఖ్య నాయకులందరూ కూడా 18వ తేదీ 9:30 కల్లా ఇందిరాభవన్ చేరుకోవాలని కోరుకుంటున్నాను. ఎందుకంటే మన పార్టీ ప్రజాసేవ కోసమే ఉండేటటువంటి పార్టీ కాబట్టి ఆ పార్టీ యొక్క విలువలు కాపాడే విధంగా మీరందరూ కూడా రావాల్సిందిగా కోరుకుంటూ